ආයිකස අනේ बाइक स्टार्ट लगे जोरी नहीं बना अरे बाबा हमारी बोलवा लगाने और आता भाई करे हो के बारे में नहीं मिल गया क्या दे बोलवा लगाने अरे वेरे बात තව පාත් වෙන්න ඕනේ බා. තව පාත් වෙන්න ඕනේ. නාය ගෑවෙන්න ඕනේ පොළොවට. වැඩි කරන්න ඕනේ වගේ. උඹේ කඩෙත් පස් මගේ කඩෙත් පස්. අය මූණ දාන්න අඩිචේ ඔලුංගා. நான் உட்காந்து காத்து கிடந்தேன் முதுவலிக்கு